จากใจ ส่งถึงบ้านใกล้ บ้านไกล ฟังได้สุข บารมีดังวัน ยามดึกดื่น ค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยทีมงานของครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ.สถานี ได้เมตตามอบเวลาหื้อกับอาตมาภาพและพระสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง ได้เข้ามาจัดรายก๋านผ่านคลื่นสีขาวในช่วงเวลา 15 นาฬิกาถึง 17 นาฬิกา ทุกวันพฤหัสจะแบ่งเป๋นสองช่วงตวยกั๋น ช่วงแรกอาตมาภาพจะเป๋นผู้ออกรายก๋านดูแลรายก๋าน 15 ถึง 16 นาฬิกา ช่วงตี้สองจะเป๋นครูบาอาจ๋ารย์ท่านพระครูสิริธรรมบัณฑิต ได้เข้ารายก๋านนะ ต่อจากอาตมาสิริธรรมกำเมืองเนาะ เป๋นรายก๋านตี้ท่านอาจ๋ารย์จัดต่อเนื่องกั๋นมา ก็คู่กั๋นมาตลอดศรัทธา บางวันเปิ้นบ่ได้ออก อาตมาก็ออกแตน บางวันอาตมาบ่ได้ออก ก็หื้อท่านอาจ๋ารย์ออกแตน แต่ถ้าอยู่ตวยกั๋นตึงสองคนก็แบ่งกั๋นคนละชั่วโมง เอาละ ปบปะกั๋นวันนี้ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย วันตี้ 28 กับ 29 แล้วนี่ ผ่อกั๋น โอ้ ลืมแล้ว ลืมแล้ว วันนี้วันตี้ 28 เนาะ ศรัทธา วันพฤหัสบดีตี้ 28 วันตี้ 28 วันพฤหัสบดีแฮม 4 ค่ำ เดือน 6 เหนือ เดือน 4 ใต้นะ ก็ใก้จะหมดเดือนแหมแล้วสำหรับเดือนมีนา ศรัทธาอี่ป้ออี่แม่ตังหลาย เวลารวดเร็วผ่านไปรวดเร็ว เหมือนกับพยับแดด เหมือนกับหยดน้ำค้างบนยอดหญ้า แดดส่องขึ้นมาก็หมดไป หมดไป แต่ละวัน แต่ละเดือน แล้วก็แต่ละปี๋ ปี๋ก่อนเหมือนกับจะยังบ่หายไปเมินกำเตื้อ ปี๋ใหม่มกรา โอ้ ยังจ๋ำกลิ่นไอของปี๋ใหม่ได้อยู่ ผ่านมาแล้ว บ่าเดี่ยวจะเข้าช่วงของสงกรานต์แล้ว เดือนหน้าก็จะเป๋นเดือนสงกรานต์ เป๋นเดือนตี้หมู่เฮาตังหลายก็จะได้ร่วมกิจกรรมรดน้ำดำหัวกั๋น เดี๋ยวก็จะได้เล่าหื้อฟังว่ากิจกรรมปี๋นี้จะมีหยังพ่อง แล้วจะหื้อศรัทธาญาติโยมสาธุชนได้ร่วมบุญอะหยังกั๋นพ่อง ส่วนขณะนี้ เวลานี้ วันนี้ก็จะได้นำสารธรรมมาแบ่งปันศรัทธา ความเอ่ย ความแก่เป๋นเพื่อนแท้ของความต๋ายบ่หน่ายหนี เมื่อความแก่ล่วงก๋าลมานานปี๋ ก็มอบเวรหน้าตี้หื้อความต๋าย บ่ยกเว้นใผๆ ไม่ลำเอียง มิหื้อใผหลีกเลี่ยงหรือเถียงได้ เพราะฉะนั้นเราท่านทั้งหญิงชาย รีบทำดีก่อนต๋ายให้มากเอย ศรัทธาญาติโยม เป๋นบทประพันธ์สิริวญาติของอาจ๋ารย์พุทธทาสภิกขุ เป๋นครูบาอาจ๋ารย์ เป๋นพระมหาเถระ เป๋นปราชญ์ของแผ่นดิน เป๋นปราชญ์ตางศาสนา ตี้มีสุลูกศิษย์ลูกหาคนเคารพนับถือทั่วฟ้าเมืองไทย และตี้สำคัญทั่วโลก หนังสือของท่านอาจ๋ารย์บท มีก๋านนำไปเผยแพร่ตางต่างประเทศ ศรัทธาญาติโยม เป๋นหนังสือตี้เฮียนในจั๊นระดับปริญญาเอกของมหาวิทยาลัยตี้ดังแห่งนึ่งในประเทศอังกฤษ ศรัทธาญาติโยม เป๋นนักปราชญ์ของแผ่นดิน ต้านอาจ๋ารย์ได้ประพันธ์ไว้ว่า โอ้ ความแก่กับความต๋ายเนี่ยมันเป๋นเปื้อนแต๊กั๋น บ่เกยหนีจากกั๋น บ่เกยหน่าย บ่เกยจังกั๋น เมื่อแก่บ่ได้ต๋ายก็อยู่ตวยความแก่หั้นน่ะ ความจริงความหนุ่มความแก่ ความแก่นี้บ่ได้หมายความว่าต้องอายุ 60 ขึ้นไป หรือว่าเป๋นคนเฒ่าเท่านั้น เฮาก็แก่คืนแก่วันกั๋นมา จาก 1 วันเป๋น 2 วันนั้นเรียกว่าความแก่ จากเด็กน้อยๆ ตี้เกิดมาในวันนี้ก็แก่ขึ้นมาเป๋นวันพูกวันฮือวันนึ่งไป เป๋น 1 เดือน 1 ขวบ 1 ปี๋ไป เรียกว่าเป๋นความแก่ บ่มีอะหยังตี้หยุดนิ่งอยู่กับตี้ ศรัทธา ภาวะทุกอย่างพระพุทธองค์ทรงตรัสว่ามันเป๋นภาวะของอนิจจัง ทุกขัง อนัตตา อันเป๋นกฎของไตรลักษณ์ ไตรก็สามลักษณะ ลักษณะตี้เปลี่ยนแปลงบ่ได้สามประก๋าน คือความเกิด ความแก่ ความเจ็บ ความต๋าย ภาวะต่างๆ เมื่อมีความพร้อมก็เกิดออกมา อาศัยเหตุปัจจัยปรุงแต่งเกิดออกมา เมื่อเกิดออกมา บ่มีอะหยังตี้เกิดออกมาแบบนั้น แล้วก็จะคงสภาพอยู่แบบนั้น บ่มี โดยเฉพาะชีวิตมนุษย์เฮา เฮาเกยหันลูกหันหลานเกิดเนาะ เฮาเกยเกิด เฮาเกยเป๋นละอ่อนกั๋นทุกคน อี่แม่อี่ป้อตังหลาย 70 80 90 100 ก็นึกเถิงตั๋วเป๋นละอ่อนได้อยู่ นึกเถิงได้หันน้องหันนุ่งตี้เป๋นละอ่อนตี้ป้อแม่เลี้ยงดูได้อยู่ ทุกคนผ่านวัยเด็กมา วัยรุ่น วัยหนุ่มสาวมา วัยทำงานมา แล้วก็มาเป๋นวัยตี้แก่ เฮาได้ผ่านวัยตี้มีก๋ำลังวังชา มีพร้อมทุกสิ่งทุกอย่าง เขี้ยวก็เต๋มปาก ผมก็ดำติ๊กเนาะ บ่าเดี่ยวนี้วันเวลาผ่านไป เขี้ยวหรือว่าฟันตี้มีครบอยู่นั้นก็ร่อยหรอลงไป บางคนบ่เหลือสักซี่แล้วนะ อาตมาภาพนี่ก็มีเล็งๆ อยู่นี่สองสามซี่ตี้จะ ฟันจ๋า เหงือกจ๋า ฟันลาก่อนนี่นะ เริ่มจะเจ็บมาเนาะ หลายปี๋แล้ว ไปทำก๋านครอบ ไปทำก๋านรักษาฟัน ปัจจุบันนี้มันกร่อนไป ก็คงจะต้องเอาออกอะ มันเจ็บปวดก็ต้องเอาออก สุดท้ายก็เหงือกจ๋าฟันลาก่อน ฟันไปก่อนแล้วนะ เหงือกจ๋าฟันอยู่ไม่ได้แล้ว ใจ๊งานเปิ้นมาเมินเนาะ ศรัทธา เมื่อเฒ่ามาก็เริ่มจะหันสัจธรรมทุกตี้มันต๋ามเฮามา อะหยังตี้เกยมีมันก็หายไป เปิ้นบอกว่าอะหยังตี้เต่งตึง ก็จะหย่อนยาน อะหยังตี้หย่อนยานก็จะก๋ายเป๋นเต่งตึงว่า ศรัทธา หย่อนยานก๋ายเป๋นเต่งตึง เต่งตึงก๋ายเป๋นหย่อนยาน หูเนาะ อวัยวะต่างๆ มันหย่อนยานไป แต่สิ่งตี้ตึงขึ้นมาคือหูอะ บ่ได้ยินดี ผมเกยดกดำก็ก๋ายเป๋นผมตี้ขาว บางคนฮอมฮับผมขาวบ่ได้ โอ้ อายเปิ้น ไปย้อมผมย้อมหยัง ย้อมไปย้อมมาก็ก๋ายว่า สารเคมีเข้าไปในร่างก๋าย แทนตี้จะต๋ายจ๊าก็ต๋ายเร็วเพิ่มขึ้น อินดูตะเนาะ เนี่ย อย่างใดความงามกับคนเฮานี่มันห่างกั๋นบ่ได้นะ คนเฒ่าบางคนก็ โอ้ อายุ 80 90 เปิ้นก็ยังบ่ยอมแก่เตื้อ ย้อมผมอยู่ ก็เรื่องของใผของมัน ตุ๊เจ้าผมบ่งอก ตุ๊เจ้าจะไปเดือดร้อนหยัง บ่ได้เดือดร้อนว่า อู้หื้อฟังบ่ได้ ก็ย้อมไปเต๊อะเนาะ ย้อมธรรมชาติตี้มันบ่มีสารเคมี มันก็ตึงดูดีแต๊นะ บางคนนี่ถ้าป่อยผมงอกมันบ่ลุ่นซุนซันบ่งาม พอเปิ้นย้อมเหียก็ดูผมดกดำ หน้าต๋าก็หนุ่มลงมาแหมน้อย แอ้ แปลกดี แม่ย่าของอาตมานี่บ่หื้อย้อมแล้ว บ่ก่อนก็ย้อม มีก๋านมีงานก็ไปย้อมผมดัดผม บ่าเดี่ยวว่ายั้งเลยเน่อ ปอแล้ว เอางามไปอวดใผ ใค่หันสีผมขาวๆ นี่งามดีอี้นะ มันขาวหมดหัวก็งามแต๊เหาะ ศรัทธา ความแก่กับความต๋าย บ่เกยหน่ายหนีกั๋น อยู่ตวยกั๋นหั้น อยู่ตวยกั๋นคืนฮุ่งวันค่ำ เมื่อความแก่ล่วงก๋านมานานปี๋ ก็มอบเวรหน้าตี้หื้อความต๋าย เมื่อเมินเข้า เมินเข้า เมินเข้า ก็มอบหน้าตี้หื้อความต๋าย ถ้ามอบหื้อหน้าตี้หื้อความต๋าย ก็จบข่าว ความแก่บ่มีแล้ว เพราะความต๋ายมาแตนตี้ความแก่ไปเสียแล้ว อันความแก่ความต๋ายนี้บ่เว้นใผ บ่มีลำเอียง บ่หื้อใผหลีกเลี่ยงได้ เถียงบ่ได้ตวย อาจจะไปเถียงว่าแก่ เฮาบ่แก่นา เฮาบ่ยอมแก่นา บ่ยอมบ่ไปแก่เตี้ย เฮาจะหนุ่มนาเอี้ย บ่ได้ศรัทธา อย่างใดก็จะต้องแก่ อย่างใดก็จะต้องเจ็บ แล้วสุดท้ายก็จะต้องต๋าย เถียงบ่ได้ เพราะฉะนั้นหน้าตี้ของเฮาตังหลาย ตังหญิงตังจาย ตังหนุ่มตังแก่ มีชีวิตอยู่หื้อรีบทำคุณงามความดีไว้ ถ้าก่อนต๋ายนี้ทำความดีหื้อมากเข้าไว้ เถิงเวลามาปุ๊บหมดโอกาสแล้ว ยมทูตยมบาลบ่เปิดโอกาสหื้อเฮาได้ทำความดี ถ้าต๋ายไปแล้วนี่ ศรัทธาญาติโยม เฮาจะเอาแฮงตี้ไหนมาทำความดีล่ะ บ่มีโอกาสแล้ว จะทำก็คือทำต๋อนมีโอกาส เหมือนกับคนตี้ทำงานอยู่นะ เมื่อเฮารับราชก๋านทำงานอยู่ อยากจะทำคุณงามความดีหยัง อยากจะหื้อใผจดจ๋ำเฮาไว้ ถ้าเฮาทำคุณงามความดีไว้ เกษียณออกไปแล้วก็มีคนนับหน้าถือต๋า ได้ เปิ้นเรียกว่าได้ก๋านตอบแทน ได้ผลตอบแทนออกไปเยอะนะ แต่ถ้าบ่ทำคุณงามความดีไว้ ออกไปก็บ่มีใผนี่แล้ว แล้วก็ค่าตอบแทนก็จะได้น้อย หรือว่าบางทีบ่ได้ด้วยซ้ำไป เปิ้นเถิงบอกว่า คนมนุษย์คนเฮานี้เกิดมาแล้ว บ่แคล้วจะต้องต๋าย แต่ก่อนชีวิตจะวางวาย หื้อฮีบขวนขวายในก๋านสร้างบุญสร้างกุศล คนเฮาถ้าใผบ่สร้างบุญสร้างกุศลเอาไว้ ก็เหมือนคนอยู่ยากแล้วก็จ๋น อยู่ก็อยู่ยากแล้วก็ผายปอจ๋นแหม ศรัทธา จ๋นคุณงามความดี จ๋นเงินจ๋นทองยังปอว่าแสวงหามาได้ เอาหื้อกั๋นได้ แต่ว่าจ๋นคุณงามความดีนี้บ่มีใผเอามาใส่ เอามาแตน ทำแตนกั๋นบ่ได้เน่อ ศรัทธา คนเฮา ป้อแม่ตังหลาย ปี้น้องตังหลาย หมู่เฮาเจ้าข้าตังหลาย เมื่อเฮาฮู้ว่าเฮาต้องเกิด ต้องแก่ ต้องเจ็บ ต้องต๋าย เป๋นธรรมดาตี้จะต้องติดกับชีวิตเฮา ควรตี้เฮาตังหลายจะต้องเตรียมความพร้อมในทุกสถานก๋ารณ์ ในทุกเวลา ในช่วงทุกช่วงของชีวิต ต๋อนตี้เฮาน้อยๆ เฮามีป้อมีแม่คอยเตรียมเฮา เพื่อจะหื้อเฮาไปสู่วัย สู่วัยนั้นจะได้มีความพร้อมในก๋านดูแลตั๋วเอง ต๋อนวัยเล็กๆ อยู่กับป้อกับแม่นั้นบ่มีภาระหยังนัก ก็ทำหน้าตี้ศึกษาเล่าเรียน ทำจ้วยก๋านจ้วยงานป้อแม่ ทำหน้าตี้ศึกษาเล่าเรียน ศึกษาเล่าเรียนไปอย่าง เพื่อจะอยู่ในโลกใบนี้ ในโลกใบนี้หื้อมีความสุข โลกใบนี้นั้น เฮาจะต้องมีก๋านมีงานทำ เฮาจะต้องมีครอบครัว เฮาจะต้องสื่อสารกับคนอื่น เฮาเกิดมาเป๋นคนไทย ก็ต้องสื่อสารกำไทยหื้อได้ เขียนได้ อ่านออกเขียนได้นะ ฟังฮู้เรื่อง นี่คือหน้าตี้ของเฮา ถ้าบ่ได้ มันก็ลำบาก ศรัทธาญาติโยม ลำบากอย่างใด เฮาจะก๊าขายหยังกับใผ ถ้าเฮาบ่มีความฮู้ มันก็บ่ฮู้จะทำอย่างใด มันจะต้องมีความฮู้ ถ้าเฮาบ่มีความฮู้ ถ้าเฮาบ่อ่าน บ่ออกเขียนบ่ได้ โอ้ กฎหมายเปิ้นว่าอย่างอั้นอย่างอี้ ไปเผลอเซ็นของเปิ้นไป ก๋ายเป๋น ไปเป๋นมีหนี้มีสิน ก๋ายเป๋นถูกเปิ้นยึดทรัพย์นะ ก็จะต้องเฮียนฮู้ ป้อแม่มีหน้าตี้จะต้องดูแลลูกหื้อได้เฮียนฮู้ ก ข ก ก อ่านออกเขียนได้ บางคนตี้เปิ้นมีภาวะอ่านบ่ออกเขียนบ่ได้ เกี่ยวกับเรื่องของสมองก็มีนะ ศรัทธา บางคนนี่เปิ้นก๊าขายจัดเก่งอะ แต่ว่าเปิ้นอ่านบ่ออกเขียนบ่ได้ก็มี อันนั้นก็เป๋นเรื่องของแต่ละบุคคลเนาะ ก๋านสื่อสาร ก๋านอ่านออกเขียนได้เป๋นเหตุ เป๋นสิ่งตี้จ๋ำเป๋น แต่ถ้าบางคนตี้เปิ้นเฮียนเสี้ยงตี้มันบ่ได้ แต่เปิ้นก็มีความฮู้ด้านอื่น ความฮู้อ่านออกเขียนได้นั้น บางเตื้อเขียนบ่ได้ แต่มันก็อาศัยคนอื่นได้เนาะ แต่สิ่งสำคัญก็คือต้องเฮียนนั่นเอง ศรัทธา เมื่ออยู่ในวัยเด็กก็เฮียน เฮียนหื้ออ่านออกเขียนได้ เฮียนในเรื่องของอาชีพ โตขึ้นมาเฮียนเรื่องอาชีพ จะทำอาชีพอะหยัง อาชีพมันเปลี่ยนไป อาชีพของคนปัจจุบันนี้บ่เหมือนอาชีพของคนรุ่นป้อรุ่นแม่ตังหลาย รุ่นป้อรุ่นแม่ อี่ป้ออี่แม่ อาชีพนี้ โอ้ มันบ่ยาก เยียะก๋านตวยป้อตวยแม่ก็จ้างก็เป๋นไป ป ป้อแม่เฮาทำก๋านเกษตร เยียะสวน เยียะไฮ่ เยียะนา นะ ปลูกผักปลูกไม้เนี่ย เปิ้นสอน เฮาก็เป๋นตวยเปิ้น บ่มีอะหยังซับซ้อน แต่ว่าปัจจุบันนี้อาชีพอย่างอั้นบ่สามารถจะเลี้ยงตั๋วได้แล้ว เฮามีลูกมีหลาน ก็จ๋ำเป๋นจะต้องหื้อลูกหลานตันบ้านตันเมือง เหตุก๋ารณ์บ้านเมืองเปิ้นไปตางใด ยุคบ่าก่อนเป๋นยุคกสิกรรมเกษตรกรรม แต่ยุคปัจจุบันนี้เป๋นยุคอุตสาหกรรม แล้วก็ยุคสื่อสารสนเทศเทคโนโลยี ยุคอุตสาหกรรมก็จะหมดไปนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้ อุตสาหกรรมอย่างใหญ่ๆ นั้น ยุบไปหลายรายก๋านหลายราย จะก๋ายเป๋นยุคสื่อสารสนเทศ ยุคไอที ยุคไอทีก่ะ บ่าเดี่ยวนี้ก่ะเนาะ โทรศัพท์มือถือมีหั้นหมด อี่ป้ออี่แม่ตังหลาย โทรศัพท์นี่เยียะได้สะปะสะเปด บ่ากวยเตดบ้านละกอ ถ่ายรูปก็ได้ โอนเงินก็ได้ หาดูข่าวสารบ้านเมืองหยังได้ ทุกอย่างอยู่ในโทรศัพท์หั้นหมด จะซื้อของแลกเปลี่ยนสิ่งของกั๋นนะ บ่ต้องเดินตางไปไหน นั่งอยู่หน้าโทรศัพท์กดไปเลย ไปธนาคารบ่าเดี่ยวนี้บางคนบ่ได้ไปแล้วศรัทธา โอนเข้าไปในธนาคาร เงินหมุนเวียนจากก๋านโอน โดยวิธีก๋านใจ๊โทรศัพท์มือถือ พวก 18 มงกุฎก็มาล่วงเอาความลับ มาโกงในมือถือนี่ก็มี ของอย่างอี้ก็มีตึงดีตึงเสีย ยุคไอทีนี่ศรัทธา เป๋นยุคตี้รวดเร็วทันใจ๋ไปหมดน่ะ ฉะนั้นลูกหลานก็จะต้องเฮียนฮู้หื้ออยู่ในโลกนี้ได้ อย่างรุ่นเฮา รุ่นอี่ป้ออี่แม่ และก็รุ่นเฮานี่ บ่าเดี่ยวนี้จะบ่ตันลูกหลานแล้วนะ บางสิ่งบางอย่างถ้าบ่ศึกษาตวยเขาไปซ้ำฮ้าย โอ้ มันหมดรุ่นเฮาแล้ว เฮาบ่เอาเยียะบ่ได้ละ บ่าเดี่ยวนี้อี้นะ อย่างโทรศัพท์เนาะ บ่าก่อนเฮามีโทรศัพท์ปกลก โทรเข้าโทรออกนี่ได้ ต่อมาบ่าเดี่ยวมันรุ่นลูบนะ ลูบไปหลายลิตรๆ นี่นะ เออ ศรัทธา มีหั้นหมดน่ะ คนเฒ่าคนแก่ โอ้ อี่แม่เยียะบ่ได้ มันจิหน้อยเดียวมันไปขับค่อย บางคนก็บ่เอาเหียเลย เออ บางคนก็ยอมตี้จะศึกษา เออ มันนี่อย่างใดอี้ละ อันนี้มันอย่างใดอี้ละ ก๋ายเป๋นเล่นโทรศัพท์จ้างไปเลยก็มีนะ ศรัทธา ยุคสมัยมันเปลี่ยนแปลงเร็วเนาะ ยุคสมัยก่อนเป๋นเกษตรกรรม กสิกรรม วิถีชีวิตบ่ปอฮีบฮ้อนเต้าใด อยู่กั๋นสบายสบาย ทำนาไถนาเตื้อนี่ใจ๊เวลาเป๋น 2-3 เดือน บ่าเดี่ยวนี้ไถนาตึงเติกตึงปลูกหยัง วันสองวันเรียบร้อยแล้วนะ เกี่ยวข้าว บ่าก่อนนี้เกี่ยวข้าวตี๋ข้าวนี่เป๋นเวลาเป๋นเดือน 2 เดือน เกี่ยวแล้วเอามาเมาะเอามากองไว้ เกี่ยวแล้วมัดแล้วเอามาเมาะมากองไว้ เอาไฮ่นี้แล้วกาไปเยียะไฮ่ต่อไป เมาะไว้กองไว้ เสร็จแล้วเกี่ยวแล้วเมาะไว้กองไว้เรียบร้อยแล้วกา ก็เอามาตี๋ ตี๋ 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 เออ บ่ได้ไหว้วานใผ ครอบครัวมีกี่คนก็จ้วยกั๋นเยียะ กำเยียะไปวันน้อย วันน้อย วันน้อย โอ้ บ่าเดี่ยวบ่ได้แล้ว บ่ตันกิ๋นอี้วะ ศรัทธา วันเดียวเรียบร้อย นั่น ปลูกก็วันเดียว ต้นล่มเขาล่มเขาล่ม บ่าเดี่ยวมีเครื่องจักรปลูกเนาะ คนบ่ได้เยียะหยังนะ เกี่ยวก็เหมือนกั๋น ตึงเกี่ยว ตึงอัน ตึงเอาใส่ไต่ใส่หยังนี่ วันเดียวก็แล้วเหมือนกั๋น ล่ม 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 บางคนนี่บ่เอาอะ ขายไปเลย ซื้อข้าวอันสำเร็จตี้เป๋นสีแล้วนะ ข้าวสวย ข้าวหยังต่างๆ ซื้อข้าวเป๋นไต่มากิ๋นเอา ตี้ปลูกไว้เอาขายเลย เปิ้นก็มาดูดมาหยังหื้อวันเดียวเสร็จ ชีวิตมันรีบเร่ง มันมีเทคโนโลยีเข้ามาร่วมชีวิตกับเฮา มันก็ต้องมีก๋านเฮียนฮู้และเปลี่ยนแปลงไป ศรัทธาญาติโยมบางคนก็ตั้งตั๋วบ่ติด ตั้งตั๋วคือบ่ตันอะ บ่ตันความเปลี่ยนแปลงของโลก โลกมันเปลี่ยนแปลงไปเร็ว แล้วเฮาก็บ่ตันมัน เฮาถูกทิ้งไว้หื้ออยู่ตังหลัง ลูกหลานตี้อยู่ในช่วงทำงานในช่วงนี้ ก็จะไปทำงานบ่เหมือนสมัยก่อนแล้ว จะไปทำงานอยู่ในโรงงาน อยู่ในบริษัท ปี๋เดือนนึ่งก็มีวันพัก สัปดาห์นึ่งพักเหียวันนึ่ง เดือนนึ่งก็ได้พักเหีย 3-4 วัน บ่ได้ปะหน้าปะต๋าป้อแม่ ไปทำงานอยู่ต่างจังหวัด ถ้าจะได้กลับบ้านเตื้อก็ปี๋นึ่งได้กลับเตื้อ ก็คือช่วงมีเทศกาล ปี๋ใหม่ ปี๋ใหม่ก้าสงกรานต์ ก้าเข้าวัสสา ออกวัสสา วันสำคัญตางศาสนา วันสำคัญตางราชก๋าน เปิ้นหยุดเถิงจะได้มาแอ่ว อย่างอี้ศรัทธาญาติโยม แม่คำป้อ แม่คำป้อ คำป้อปุณณนันท์ ป่าแดด ไหว้สาเจ้า เอา ป่าแดดตางใด อยู่ป่าแดดกา ป่าแดดเจ้า วันพูก ต้านมหาจะมาตี้ อะหยังก็ วัดป่าตาดกา เออ อี่แม่จ๋า บ่าเดี่ยวนี้อันวันพูกนี้นะ แจ้งหื้อทราบตรงนี้เนาะ บ่าเดี่ยวแม่แจ่มนี่ได้ยินเนาะ ได้ยิน บ่ได้ยิน มันบ่ออกแล้ววันเนี้ย อ๋อ บ่ออกแหละ เออ เออ ช่วงนี้บ่ออก เปิ้นบ่ฮับช่วงนี้กั๋นเนาะ เออ อี่แม่ เออ เออ ออกอากาศอยู่แม่จ๋า อันอย่างอี้ วันพูก เออ วันพูก วันตี้ 29 ครูบาอาจ๋ารย์เปิ้นจะออกเดินทางต๋อนประมาณบ่ายโมงบ่ายสองเนี่ยเนาะ จะไปเถิงปู๊นบ่าค่ำบ่าแลงเนาะ แล้วก็พิธีนี่มันจะเป๋นก๋างคืนกับต๋อนเจ๊า เถิงแล้วก็จะกลับมาวันตี้ 30 ทีนี้ของเฮานี่วันพูกนี่วันดาศพของงานจายเขย แล้วก็วันฮือนี่วันเผา มาผ่อแล้วเฮากลับบ่ตันอี่แม่ ถ้าเฮาไปตวยเปิ้นปู๊น อ๋อ บ่ได้มาแล้ว เออ เฮามาเฮากลับบ่ตัน ก็เลยอู้กับต้านพระครูอภิวัตตวาว่า ต้านอาจ๋ารย์ ผมคงจะไปร่วมงานกับต้านอาจ๋ารย์บดินทร์วัดเหล่าป่าตาดบ่ได้ ฝากอาจ๋ารย์จ้วยอันนิมนต์เปิ้นมาร่วมงานอันดำหัวตี้วัดบรรพตจีม แล้วก็อันมีโยมเปิ้นจะฝากหมวกหว่อมมาเอกอะ อ๋อ แม่ผ่องพรรณจะฝากหว่อมมา ก็เอาฝากตี้พระครูอภิวัตเน่อแม่เน่อ จ้ะ เปิ้นจะมาหลายต๋นก็เจ้า เออ พระครูอภิวัต พระครูกัลยาณปราโมทย์ พระครูสุเมธ ประมาณห้าหกต๋นนะแม่ แล้วเปิ้นจะมีอันศรัทธามาตวยก็เจ้า เออ ศรัทธานี่บ่มีนักแม่ มีก้าหมู่ตี้ขับรถไปอย่างตะอันนะแม่ เพราะมันอัน มันไก๋เนาะ ส่วนมากก็ไปแต่ครูบาอาจ๋ารย์กั๋นนะแม่ จะไปต๋อนบ่ายอี้เนาะ เออ ไป เปิ้นจะมีพิธี 5 โมงอี้ เออ นั่นกะเฮา อู้ ใจ๋เฮานี่อยู่ปู๊นน่ะ เฮาเกยไปอันทุกครั้งตี้เปิ้นทำกิจกรรมเนี่ย อยากจะไปถ่ายทอดหื้อเปิ้นนะ เออ นั่นแหละ แม่ผ่องก็เอาอัน หว่อมมาฝาก ไว้ตึงต้านมหา เออ ว่าโทรหาก่อน พออันมาผ่อรายก๋านแล้ว โอ้ วันพูกก็วันดาศพเหีย วันฮือก็เป๋นวันตี้จะเอาศพไปเผาอะ เฮาก็มา มาบ่ได้น่ะ ก็ถ้าสมมุติว่าไปปู๊นน่ะ มาบ่ตันอะ มาบ่ตันเผาศพอะนะ ไก๋เนาะ เออ นั่นน่ะมันไก๋อยู่ แล้วก็อันถ้าผ่องบอกเจียงใหม่นี่ตี๋รถมาตันอยู่นะ แล้วพิธีแล้วนะ อันนี้มันตันน่ะนี่ มีสองสีนะ เอ๊ะ เขาเจ้าหื้อไลน์ต้านมหาหาย แล้วบ่มีไลน์บ่าเดี่ยวนี้ เออ อี่แม่เอาเบอร์นี่ เอาเบอร์เดี๋ยวเนี้ย หื้อละอ่อนเขาอันสมัครไลน์หื้อเน่อ เออ แม่ อี่แม่ โทรศัพท์อี่แม่นี่เป๋นเบอร์ไลน์ก่อ ตี้โทรมานี่ มันเป๋นเบอร์ไลน์นั่นน่ะ ไลน์กู้เตื้อเอาต้านมหาแป๋งหื้อ แล้วก็บ่าเดี่ยวนี้มันหายไปไหนก็บ่ฮู้ เออ เดี๋ยวจะเอาเบอร์อี่แม่นี่ลองแอดผ่อแล้วส่งมาหื้อเน่อ มันจะมีสอง อันพระครู เออ ต้านมหาลองไปเข้ามาแหมใหม่ละไลน์เนาะ เผื่อ พระเจ้า เจ้า เฮาไปจะได้ไลน์ เออ เลือก เจ้า เออ เจ้า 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 อ่า เจ้า ถ้าว่ามันบ่ขึ้นนี่ มันจะมีสีนึ่งเหลืองเข้มเหมือนตี้หื้อมาอั้น แล้วมันจะมีสีแหมนึ่ง นึ่งออกแดงน้ำตาล อ๋อ เอาแดงน้ำตาล เอาแดงน้ำตาลนะ แดงน้ำตาล เฮา เนาะ เออ เจ้า สีนั้น เจ้า ไว้ สีนั้นดีอยู่ สีเหลืองนั้นเหมาะอยู่ อ๋อ เฮาใส่อันจีวรสองสี มีสีเหลืองกับสีอันน้ำตาลนะ เอาแดงน้ำตาลนี่เนาะ เออ เอาแดงน้ำตาลเน่อแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ บุญฮักษา อี่แม่บอกแม่ผ่องพรรณด้วยนะ เจ้า เจ้า ถ้าอี่แม่เปอะเจอต้านอาจ๋ารย์ตุ๊ปี้เบิ่ม ต้านอาจ๋ารย์บดินทร์ บอกเปิ้นจิม ต้านมหาโทรมาหาแม่แล้วอี้เน่อ เจ้า เจ้า สาธุ ไหว้สา บุญฮักษาเจ้าแม่เจ้า เจ้า เออ ศรัทธาญาติโยมจากตางเจียงใหม่ เจียงใหม่ จากบ้านแม่แจ่ม จะไปปู๊นบ่ได้ไปสักกำละเน่อ ศรัทธาญาติโยมปี้น้องแม่แจ่มเนาะ อ่ะ ศรัทธาญาติโยมตะกี้เถิงไหนตางใดก่อ อู้เถิงเรื่องอันยุคสมัยมันเปลี่ยนไปเนาะ บางครั้งบางทีสิ่งตี้เฮาเตรียมตั๋วไว้ เฮาเตรียมลูกเฮาไว้ หื้อเฮียนเรื่องนั้นเรื่องนี้ เถิงเวลามาปุ๊บ โอ้ มันบ่อย่างอั้นแล้ว บ่าเดี่ยวเอาง่ายๆ ว่าก๋านเฮียนอิเล็กทรอนิกส์ เมื่อก่อนนี้ศรัทธาญาติโยม โอ้ คนเฮียนอิเล็กทรอนิกส์ จบมามีก๋านมีงานทำ อยู่บริษัทก็มี เปิดร้านค้าของตั๋วเก่ารุ่งเรือง แต่ปัจจุบันนี้ เอ้า ไปเฮียนช่างซ่อมทีวีมา ใผจะไปซ่อม มีใผซ่อมแล้ววิทยุทีวี ลุกาเปลี่ยน ลุกาเปลี่ยนเลย เดี๋ยวนี้นะ แม้กระทั่งรถต่างๆ เนี่ย รถสมัยใหม่เนี่ย บอกวันหน้ารถอันรุ่น รถตี้เป๋นน้ำมันเชื้อเพลิงนี่จะหายไปกำน้อยกำน้อย ต่อไปจะเป๋นรถไฟฟ้า คนตี้เปิ้นเฮียนเรื่องอันเครื่องยนต์กลไกแบบรถยนต์แบบน้ำมันมาก็จะบ่ได้ใจ๊ความฮู้ตี้เฮียนมาละ มันจะก๋ายเป๋นระบบใหม่ก็คือระบบไฟฟ้า ตี้เฮียนมามันไปไหนเหีย ศรัทธา ก็มันก็บ่ได้ใจ๊ มันก็หายไปเหียนะ เมินเข้า เมินเข้า โอ้ ก็มีรถไฟฟ้าเข้ามา วันหน้าจะทดแทน เปิ้นบอกว่าตลาดรถยนต์ต่อไปเนี่ย จะก๋ายเป๋นรถไฟฟ้า 100% ประมาณ หื้อบ่เถิง 10 ปี๋ตังหน้านี้โดยซ้ำไป เพราะน้ำมันเชื้อเพลิงมันหายาก อีกอย่างนึ่งรถไฟฟ้านี่มันปลอดภัยในเรื่องของมลพิษ เชื้อเพลิงนี่มันเผาไหม้ มันเกิดคาร์บอนขึ้นไปเป๋นก๊าซเรือนกระจก เปิ้นเลยรณรงค์จะหื้อใจ๊เชื้อเพลิงตี้บริสุทธิ์นะ วิ่งไปมันบ่มีก๋านสั่นดาบ บ่มีก๋านเผาไหม้ บ่เกิดแก๊สตี้เป๋นอันตรายต่อสิ่งแวดล้อม แหมประมาณ 10 ปี๋ข้างหน้าก็เปลี่ยนไปละ อันนี้ความฮู้วิทยาก๋านตี้เฮาเฮียนมา บ่ได้ใจ๊สักกำ มันเปลี่ยนไป ต้องเฮียนใหม่ ต้องเฮียนฮู้ใหม่ตลอด ศรัทธา ถ้าเฮาบ่เฮียน ถ้าเฮาบ่เฮียนฮู้สิ่งใหม่ๆ ลูกหลานเฮาบ่เฮียนฮู้สิ่งใหม่ๆ เขาก็จะอยู่ในโลกใบนี้ยาก ศรัทธาญาติโยมตังหลาย ความฮู้มีเปลี่ยนมีแปลงต่อไปเรื่อยๆ แต่สิ่งตี้บ่เปลี่ยนแปลงก็คือกฎของธรรมชาติ เกิด แก่ เจ็บ ต๋าย เทคโนโลยีจะเจริญเต้าใดก็ต๋ามเต๊อะ ศรัทธาญาติโยม อันตี้จะหื้อป๊นจากความแก่ ความเจ็บ ความต๋าย มันเป๋นไปบ่ได้ ยุคใดสมัยใดก็ต้องแก่ ยุคใดสมัยใดก็ต้องเจ็บ ยุคใดสมัยใดก็จะต้องต๋าย ความแก่ ความเจ็บ ความต๋ายนี้ หนีตึงบ่ป๊น เปลี่ยนตึงบ่ได้ เทคโนโลยีอาจจะมาจ้วยชะลอความแก่กา เนาะ เปิ้นค้นพบว่าสเต็มเซลล์นู่นนั่นนี่ สามารถมาชะลอความแก่ได้ โรคบางอย่างสามารถฮักษาได้ แต่อย่างใดก็ต๋าม ศรัทธาญาติโยม ฮักษาบ่หื้อต๋ายนั้น อาตมาคิดว่าเทคโนโลยีนี้บ่สามารถจะทำได้ บ่สามารถจะทำได้ นอกจากเป๋นเครื่องยนต์กลไก ก็อาจจะมีอายุยืนกว่าคน แต่อย่างใดก็ต๋าม ก็มีอายุก๋านใจ๊งานของเขา อาจจะเปลี่ยนอะไหล่ได้ แต่คนเฮามันเปลี่ยนอะไหล่บ่ได้หรอก อะไหล่บางอย่าง หัวใจ๋กา อะหยังกาเนี่ย เปิ้นซ่อมได้ เปลี่ยนได้ แต่ว่ามันจะหื้อมันอยู่ชั่วจิรกาลอันนานนี้เป๋นปันปันปี๋นั้น เป๋นไปได้ยาก ความแก่ ความเจ็บ ความต๋ายจะอยู่คู่เฮาไปอย่างอี้ แต่เมื่อมันอยู่คู่เฮาไปอย่างอี้ ควรตี้เฮาจะศึกษาเฮียนฮู้หื้อเข้าใจ๋ แล้วก็ทำใจ๋หื้อยอมฮับในสิ่งตี้เกิดขึ้น หลายๆ คนบ่ได้เตรียมตั๋วไว้ เอ้า เฮาบ่แก่เตี้ยลู อี้น่ะ ความจริงร่างก๋ายมันแก่ แต่ใจ๋คนเฮานี้บ่ยอมแก่ บ่ว่าใก้ว่าไก๋ อาตมาภาพก็ยังฮู้สึกว่า เอ๊ะ บ่แก่เตื้อนาเอีย โอ้ ศรัทธา 61 แล้วนี่ ยังว่าตั๋วเก่าบ่แก่เตี้ยนะ แก่แล้ว แก่แล้ว ร่างก๋ายมันบอกว่าแก่แล้ว บางครั้งก็ออดๆ แอดๆ วันนี้ก็รายได้บ่ฮั้ว กิ๋นยาแก้ปวดไปสองสามเม็ด อยู่ดีๆ ก็เจ็บหัว เจ็บแต๊เจ็บว่า เจ็บจ๋นปอจะหากจะต้นนะ แปลกเหมือนกั๋น ถ้าเจ็บหัวมาแล้วเป๋นคนตี้เจ็บหัวรุนแรง เล่นยาไป 3-4 ชั่วโมงตี้ผ่านมานี่ ยาแก้ปวดไปสามสี่เม็ด จะเป๋นอย่างตังในบ่ฮู้ ตี้ใค่หัวได้เพราะว่ายามันไประงับความปวดเนาะ ศรัทธา ถ้ามันเจ็บแล้วมันเหมือนกับอย่างใด เหมือนกับเอากรีมมาหนีบ แต่ไปตรวจหมอก็ว่าบ่เป๋นหยังนะ บ่เป๋นหยัง ก็คงจะเป๋นอันภาวะเนี่ย เปิ้นว่า อาตมาฉันกาแฟ ถือว่าเป๋นคนติดกาแฟคนนึ่งเหมือนกั๋นนะ ถ้าใค่เลิก ปะโธ่ ศรัทธาญาติโยม พอหยุดกาแฟวันนี้นี่ ฉันกาแฟหาจ๊าไปหน่อย บ่ได้ฉันต๋อนเจ๊า โอ้ ป่อยเวลาเนี่ย ก๋านลืมไปลืมมา เอาละ เริ่มเจ็บหัว พอเจ็บหัวเล่น กว่าจะถอนมันออกมาได้นี่ต้องหายาแก้ปวดมากิ๋นอะ เป๋นหยัง เป๋นนักโทษของอันกาแฟไปแล้วเนาะ เอ้า ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้อู้กั๋นไปอู้กั๋นมาเป๋นสัพเพเหระธรรมะสารธรรมเนาะ อู้เรื่องความแก่ก็ย้าย ลวดไปเถิงความฮู้วิทยาก๋ารตี้มันเฮียนไปแล้วบ่ได้ใจ๊ประโยชน์เนาะ สิ่งนึ่งตี้มีความเปลี่ยนแปลงเร็วก็คือความฮู้ต่างๆ นี่มันเปลี่ยนแปลงไปเร็ว วิทยาก๋ารต่างๆ ยุคสมัยมันเปลี่ยนแปลงเร็ว แต่สิ่งตี้บ่เปลี่ยนแปลงก็คือความเกิด ความแก่ ความเจ็บ ความต๋าย เรียกว่ากฎของไตรลักษณ์ กฎของธรรมชาติ กฎนี้นี่บ่มีใผตี้ฝ่าฝืนได้ ก็สรุปโดยความเอ๋ย ความแก่เป๋นเปื้อนแต๊ของความต๋ายบ่นายหนี เมื่อความแก่ล่วงก๋านมานานปี ก็มอบเวรหรือหน้าตี้หื้อความต๋าย บ่ยกเว้นใผๆ ไม่ลำเอียง บ่มีใผหลีกเลี่ยงหรือเถียงได้ เพราะฉะนั้นเฮาท่านทั้งหญิงชาย รีบทำดีก่อนต๋ายให้มากเอย จากบทประพันธ์สิริวญาติของอาจ๋ารย์พุทธทาสภิกขุเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย เจริญปอน แม่กาญจนา ชัยรินทร์ เจ้า ไหว้สาเจ้า กราบไหว้สาเจ้า โทษ แม่ร่วมทำบุญกับหยังก็ ตี้ตุ๊เจ้าเปิ้นจะมาดำหัวนี่เนาะเจ้า เจ้า อี่แม่เต้าใด กี่สัง ทำสัง อ๋อ 100 เนาะเจ้า สังนึ่งอะ ร่วมบุญกับเปิ้นสัง สังนึ่งอะ เอามา 1,000 เอามา 1,000 เนาะ เฮียมาโอนเดียว โอ้ โอนบอกบ่ฮู้กลับเนาะ เฮาบ่ฮู้เนาะ แม่ พูดจะได้ละ แม่โอนไปแต่เจ้าแล้ว บ่กล้าโอนมาหื้อแล้ว เออ ฮู้เดียวเนี่ย มันต้า แม่กาญจนา เจ้า เจ้า จดไว้ตวยเนาะ ไว้ เอาทำบุญไว้ไปหน้าเนาะเจ้า กาญจนา ชัยรินทร์ เจ้า เนี่ย เดี๋ยวๆ ก็มีเปลี่ยนละ คนร้อย คนร้อย 10 คนก็ได้นึ่งสังแล้วเหรอ เดี๋ยวนี้แม่ย่าซิมหมู่นี้แก้ว 100 อี่แม่ 100 แห่ 200 แล้วเหรอ หมู่อันบ้านหยังก็บ้านจูด บ้านจ๋ำ บ้านปงไต รวมกั๋นมา อี่แม่ ได้สังนึ่ง 10 กว่าคน 11 12 คน เออ นะ อย่างเอี้ย เฮาบ่ต้องก๋านหื้อนักอะ บางเตื้ออัน แต่เปิ้นมีนักก็ดีเอกอะ เปิ้นก็ได้อัน ได้เฉพาะเปิ้น แต่ว่าคนตี้เปิ้นมี 10 มี 20 เปิ้นก็จะได้มีโอกาสร่วมตวยกั๋นเนาะ เออ คือใจ๋ได้ไหลใจ๋ตัน จะฮ้อมแหมก็ตันอยู่เนาะ ฮ้อนก่อ ฮ้อนก่อวัน ซบ เออ เออ แต่แดดมันตึงวุบๆ ๆ เนาะแม่เนาะ ไปออกไปไหนเนาะ เดี๋ยวจะผิวดำ เจ้า ใส่กุ๊กใส่หยังไว้เลยนะ สาธุแม่ เจ้า สาธุไว้ เจ้า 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 จดหื้อแล้ว แม่กาญจนา ชัยรินทร์ 100 บาทเนาะ ฮ้อมอันสัง เจริญปอน แม่ยายพร ร้องวัวแดง มาจากเจ้า เจ้า เสียงชัดดีกา ไปเปิดวิทยุอ่ะ ปิด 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 เดี๋ยวไม่แช่เขียนละ เอา อู้ไป อยู่บ้านหลานอยู่ โอ้ อยู่อย่างปุ้นน่ะ เดี๋ยวเขาไล่หนีน่ะ ไปกวนเขาอ่ะ ปุ้นหลอน เออ หลอนจะปุ้น อ้าว ถ้าดูรอดว่ะ โอ้ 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 บวชเนาะ อนุโมทนาบุญตวยเนาะ จะบวชวันนี้ วันที่อยู่ โอ้ เจ้า ดีแล้ว ดีแล้ว อนุโมทนาบุญตวยยายพรเนาะ เจ้า สาธุ สาธุ เจ้า นมัสการเจ้า เจริญปอน แม่ศรีธร ป่าไผ่ สันทราย เจ้า โอ้ เจ้าแต๊เจ้าว่า ปอจะตกโต๊ะแล้วว่ะ แต่ว่า นี่แต่ว่า แต่ว่าบ่ได้เจ้าลืมไปอะ เออ ลูกบ่าวเขยเจ้าล่ะฮะ ลูกบ่าวเขยเจ้าแล้วเดียว เออ ลูกบ่าวว่าจะได้เป๋นเจ้าเอี้ย น่าจะลืม เออ เออ ตะคืนแม่ก็โทรไปนะ โอ้ กะ หมอจอมภาพ ของแม่เลยดิ เออ ไหนเฮาจัดได้แต่คืนน่ะ ฮะ จัดอะ ว่า บ่ได้จัด 8 โมงเหรอ ฮะ 7 โมงเตื้อง 8 โมงแหมเตื้องเหรอ ฮะ ว่า แล้วก็เนี่ย จบมาแล้วก็มหานพดลน่ะ เออ แม่จ๋ำไว้หมด สมองดีก่อ โอ้ ใจ๊ได้ สมองดีแต่ลึก เออ ตั๋วเป๋นคนจัดแต๊ๆ ยังบ่จ๋ำว่ะ เออ กะ แต่ว่าก็จัดไปนี่ เออ นั่น แต่ว่าจัดมัน 6 โมงเถิง 7 โมงแม่ก่อ แล้วก็ กะ 7 8 โมงอะ แล้วก็กำนั้นมหานพดลเปิ้นจัดแถมต่อ อ๋อ พระครูสิริกา เออ นพดล ถ้าว่าพระครูสิริธรรมบัณฑิตนี่ 18 นาฬิกาเถิง 20 นาฬิกานะ แล้วก็อาจ๋ารย์นพดลนะ เฮาบ่ได้จัดนะ 8 โมง 8 โมง นพดล เออ สาธุ ขอบคุณ จ้า แม่บ่ได้ฮอมลูกอะ ว่าพ่อ ฮอมมาแหละ ฮอมมาแหละ มีใผมาฮับน่ะกะ เป๋นหยัง เฮาจะฮอมหื้อก่อน เฮาจะไปฮับเอา เออ ฮอมมานั่นไปเลย ตะหื้อ สั่งตะหื้อ สั่งยายน้อย แม่ศรีทร จมฟอง อ้าว เออ 100 แล้วก็ อ่ะ อันนั้นนะ อะหยังก็ บ่ฮู้ ฝายหินน่ะ ฝายหินห้องน้ำ เออ ฝายหินฟั่งเตื้อ เดี๋ยวเฮาไปปู๊นก่อน บ่เอาเตื้อ ฮะ ฝายหินบ่เอาเตื้อ เฮาบ่ได้จดเตื้อ เออ ฟั่งเตื้อ เฮาบ่ได้จดเตื้อ เออ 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 เอา อ่ะ ก็เรียกไป สาธุ โอ้ เรียก โอ้ เรียก เรียก ก็ถึงว่าวัดฝายหินนี่มันจะกะตั๋วแล้วเนี่ย เออ เออ เอา ปอก่อน ปั๋นคนอื่นก่อน เออ เจ้า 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 เอา แม่อันนั้นก็ฟั่งไปไหนแน่ แม่ไลต่างถิ่นน่ะ ตุ๊ด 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 ก็หนีไปแล้วนี่ ตุ๊ดเมินๆ ก้า ตุ๊ด ตุ๊ด เมินๆ ก้า ศรัทธาขออนุญาตประกาศนะ แม่ทองเครือ ชัยคันธา พร้อมบุตรหลานหนึ่งชุด สั่งนะ นางคำสุข โยธิน หนึ่งชุด แม่คำ แต้มคม หนึ่งชุด แม่บัวเย็น จันทบ หนึ่งชุด แม่อุ๊ยอิน ชัยอุด 500 บาท แม่ศรีสุรินทวงศ์ 500 บาท แม่สมพร รัตนัง หนึ่งชุด 1,000 บาท เออ คุณสมพร รัตนัง โอ้ ไปฮ้องเปิ้นแม่เหียแล้ว เฒ่าไปละ แม่สิริ เขียวคำ สันกำแปง ภูคา แม่ออน เจริญปอน เจ้า อันหยังเจ้า สั่งอันหยังเจ้า โอ้ สั่งตี้อันดำหัวครูบาอาจ๋ารย์นะครับแม่ อ๋อ เออ เมษาเนี่ย วันตี้ 8 เนี่ย อ๋อ เจ้า อันหยังก็ อันป้อประเสริฐ ชัยเลิศ อัน 100 นะเจ้า ป้อประเสริฐ เสริฐ ชัยเลิศเนาะ 100 บ้านหยังแม่ บ้านภูคาเหนือ สันกำแปง เจียงใหม่ ภูคาเหนือ สันกำแปง เจียงใหม่ สันกำแพง เจ้าแม่ แล้วก็เลขบัญชีแล้วเจ้า 5363 เดี๋ยวๆ เจ้า เดี๋ยว เอ้ย เจ้า ถามแล้วก็บ่เกียมปากกานี่ เดี๋ยวเจ้า มันนี่ละเจ้า เออ เดี๋ยวเจ้า อ่ะ เอา ใจ๋เย็นๆ เจ้า ระวังเต่า 53 เดี๋ยวเจ้า เจ้า เดี๋ยว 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 53 63 63 09 09 54 54 แล้วหยัง หึ 536309 แล้วหยังเจ้า 54 54 91 91 กรุงไทยเนาะเจ้าเนาะ กรุงไทย แม่พระสมชาตินั่นนะ 5363095491 เจ้าเนาะ ถูกต้อง ถูกต้อง นมัสการไหว้สาเจ้า เจ้า อันนี้จะได้มีกะจื้ออี่ป้อจื้ออี่แม่มีอะ เอาอะเจ้า เอาเปิ้นทำบุญนักๆ เจ้า เปิ้นเป๋นป้อจายเปิ้น โอ้ ตั๋วก็มีจื้อ ฮะ นมัสการนะเจ้าเน่อ เออ ใจ๋ดี คนใจ๋ดี คนใจ๋ดี สาธุแม่ มาแล้วนะ ใผนี่ เอ้า แม่จันทร์ศรีสุขา เจริญปอนโยมแม่ หอมกับแม่จงดีปุ้นเน่อ เจ้า แม่ เออ หอมกับแม่จงดี แม่จงดีได้ แม่จงดีเอา แม่จงดีปวารณาไว้สามชุดปุ้นน่ะ จะได้ห้าชุดปุ้นน่ะ โยมแม่จงดีนี่ หมู่ใดใด โอ้ เจีย อี่แม่เจียเฮากะ เฮาประมาณก๋านแล้ว อย่างใดก็เดี๋ยวก็ว่าเจ็บหัว ก็เดี๋ยวก็ว่าเจ็บต๊อง แล้วก็ว่ามันเป๋นหยัง เป๋นหยัง เป๋นได้นะ บัดนี้นะ เอาแหมเมาะ บ่ได้กิ๋นกาแฟ เจ็บหัว เจ็บหัว แล้วก็กิ๋นยาแก้เจ็บหัว กิ๋นยาแก้เจ็บหัว กาแฟ เออ เป๋นธาตุกาแฟ กิ๋นยาแก้เจ็บหัว แล้วก็กำเดียวจะเจ็บต๊อง เนี่ย ต่อเลยนะ เออ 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 ถ้ามันเจ็บหัวแล้ว บ่เป๋นหยัง บ่เป๋นหยัง โอ้ ไปเถียงกั๋นนะ โอ้ หนอ เดี๋ยว เอาละ สำบายดี ขออย่าไปหื้อได้เป๋นหยังได้ก่อ เจ้า เออ ได้กา เอายามา สาธุ ขออย่าได้เป๋นหยังเน่อ สาธุ ลูกบ่าวแม่เน่อ สาธุ สาธุเจ้า แม่ไลต่างถิ่น นี่เนาะ วันนี้บ่ได้อู้กั๋นนะ แม่ไลเฮ้ย ตุ๊ดๆ หายไป แม่บุญนาค ชัยธนุ ประตู๋ม้า นึ่งสัง ป้อหนานแก้ว มูลตา จันทร์วงศ์ พร้อมครอบครัว นึ่งสัง แม่บัวเลียว ชัยอุด แม่ถนอม นามวงศ์ แม่เหนี่ยว หมื่นคำฟั่น แม่ชวน ชมพูแก้ว แม่บัวลอย ปงเทพ แม่สมพร ชัยเรือน แม่กาบคำ อุ่นเมือง ป้อยนต์ แม่แมว สุมสาร ป้อทองสุข แม่ปราณี ศรีแก้ว แม่บัวคลี่ ทะโป แม่แก้ว สิงห์แก้ว แม่เครือวัน ตันตุ้ย ร่วมกั๋นได้แหมนึ่งชุดนั่น แม่มอนเย็น ธรรมอุดมศรี หมวดเก้า นึ่งสัง แม่ศรีนวล วงศ์ชมพู พร้อมกับครอบครัว ญาติปี้น้อง ญาติธรรม เปิ้นเหมามาแหมนึ่งสัง แม่กาบแก้ว ศรีอินทร์แก้ว จองไว้นึ่งสัง แม่ลำดวน ศรีดอนชัย เอานึ่งสัง แม่ครูมาลัย บ้านแม่ปุ้ม พร้อมคณะของเปิ้น ก็หมายมีป้อทองหล่อ แม่คำปัน บุญธรรม แม่ไล บุญธรรม แม่ป้อจัน แม่หลานศรีชัย ป้อแก้ว แม่สายคำ เมืองใจ๋ ป้อปัด แม่แก้ว พุทธสอน แม่ครูมาลัย คีรีวรรณ แม่ชอน ศรีชัย แม่แก้ว ประกอบศิลป์ แม่พร สิทธา แม่บัว สุขสวัสดิ์ รวมกั๋นได้แหมนึ่งสัง แม่ย่าจันทร์ เรือนใส พร้อมกับคณะของเปิ้น แม่จันทร์ แม่เดือนเพ็ญ ทิมหว่าง แม่อำมาลา ร่วมกั๋นได้แหมนึ่งสัง ตะกี้แม่อำพร แซ่บู แม่อำพร แซ่บู มาจากเจียงฮาย แม่สาย ฮอมแหม 500 บาท แม่อำพร แซ่บู แม่อำพร แซ่บู เดี๋ยวจะเซาะกู้หื้อเปิ้นก่อน ถ้ากู้เปิ้นมี เปิ้นก็จะได้สอง จะได้นึ่งสัง 18 แม่อำพร แซ่บู แม่อำพร แซ่บู อยู่แม่สายปุ้น ศรัทธา 500 บาท เกิ่งสัง ศรัทธาญาติโยม เอ้า แม่อัน แม่ไลต่างถิ่นน่ะ ยังใดอ่ะ อ๋อ โทรมาแล้ว โทรมาแล้ว บ่าเดี่ยวนี้ว่างแล้วนี่ ตั๋วโทรมาต๋อนบ่ว่างนี่ เออ ต๋อนบ่ว่างก็ฮับบ่ตันนะกะเนาะ ต๋อนว่างก็บ่โทรมาเหีย ขอบคุณกับศรัทธาญาติโยม มาแล้ว มาแล้ว เออ โทรมาต๋อนเปิ้นบ่ว่าง ต๋อนนี้ว่างแล้ว เจริญปอน เจ้า อี่แม่ ไหว้สาเจ้า อันแล้วก็เจ็บหัว เจ็บหัว เจ็บหัว เปิ้นจะมีอะไรขายนะ ช่างมัน พักผ่อนหัวพ่อง โอ้ พักผ่อนนักเลย เปิ้นบ่ละ เปิ้นบ่มีอะไรขายนะ มีกา มีอย่างใด อย่างอี่แม่ยังกะ อี่แม่มีอะไรในตั๋วนี่ นั่นแหละ อะไรเหนีย หึ อะไรเหนีย อะไรนะกะ อะไรนะกะ จื้ออะไรนะกะ เออ มีในตั๋วนี่ก็มีก็อยากมันงำอย่างนั้น เออ โอ้ เออ นั่นกะ ขอย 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 ขอยคนขี้คร้านเถาะ สาธุ ขอบคุณอี่แม่ ขอบคุณอี่แม่ ฮับสายแม่ปาวลีก่อน เจ้า เจ้า แม่ย่าเล็กปาวลีมาแล้ว ปันกั๋นคนน้อย เจริญปอนคุณแม่ เจ้า ถ้าจะเย็นบ่ได้แล้วก็ลูกกั๋น ภาพลูกกั๋นเป๋นสังนี่ เหลือมนักแล้วแม่ แม่เอาสังเดียว สอง สองกะ อ่ะ สองก็สอง เอาลูกว่า แม่ปาวลีสองสัง เจ้า นี่เหมือนจะนี่ แม่ปาว เจ้า แม่ปาวลี เจ้า ได้มาฟัง 3 โมงป๋ายนี่ อันอี่แม่ เฮาอัน คือสัง จะเป๋นอัน จะเป๋น ถ้าเปิ้นฮอม 1,000 อี้เนาะ เฮาจะถวายครูบาอาจ๋ารย์ 2,000 อี้นะ แต่ละต๋น แต่ละต๋น 2,000 ก็เท่ากับว่า มันจะต้องมีแหมสังอี้เนาะ แต่เฮาอยากจะก๋ำหนดราคาสูง อินดูเปิ้น บางคนมันเปิ้นเป๋นเจ้าภาพบ่ได้เอกอะ ก็เลยว่า เออ เอาสังละปัน ทีนี้เวลาไปประเคนก็หื้อประเคนสองชุดนะ สองคนนะ ของอี่แม่เป๋นชุดเดียวไปเลย เจ้า อี่แม่นึ่งสัง 2,000 บาท 2,000 เอา 1,000 ฮอมไป เอา 1,000 เป๋นยอดบ่ เออ มันเนี่ยกะ มันเป๋น 2,000 เนี่ย ตึงยอด ตึงอันสังอยู่ใน ด้วยกั๋นหมด เออ อยู่ในกั๋นหมด เจ้า สองสัง ได้เลยหลวงพี่ท่าน มีคนเดียวเอียเต็กเอาเลย แต่ คนอื่นอินดูเปิ้น อันนี้บ่อินดู โอ้ น่าบุญเนาะ น่าบุญตี้เป๋น แบบมีคนเอ็นดูเนี่ย น่ะ เออ ขอบคุณอี่แม่นะ ง่อมหาตึงวันหันกา หันอี่แม่มาผ่อเตียนเฟซบุ๊กไลฟ์เนี่ย กะ หัน แต่ว่าก็ไปแอ่วนะเนาะ เจ้า อี่แม่ หลานปาไปแอ่ว อย่าหลานว่าอย่าบ่ม่วนใจ๋กะ ไปแอ่วเต๊อะเอีย เออ ดี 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 เจ้า เจ้า ไหว้สาเจ้า ขอบคุณอี่แม่หลายๆ สาธุแม่เจ้า เจ้า โยมแม่ปาวลี อินสุวรรณ บังคับจับมือชกเลย หนึ่ง สอง สัง 2,000 บาท อี่แม่เปิ้นหุมทำบุญ เปิ้นต้องก๋านเอา